안녕하세요 여러분, 아소입니다. 오늘은 제가 핸드크림 소개를 해드릴 건데요. 제가 핸드크림을 원래 많이 샀고 많이 발라요. 그래서 핸드크림을 소개를 해드리도록 할 건데 먼저 얘부터 소개를 해드릴게요. 먼저 얘부터 이렇게 차례대로 소개를 해드릴게요. 먼저 얘는 이초이스 두근두근 멜론 핸드크림인데 이건 친구한테 생선으로 받았는데 핸드크림 제가 많이 쓰다 보니까 이 정도밖에 안 남았어요. 이 정도? 이거는 손을 씻은 후나 손이 건조하다고 느꼈을 때 적당량을 덜어 골고루 펴발라 부드럽게 흡수시켜줍니다. 이것도 마찬가지로 메이크업 전후 손에 이런 거 화장품 가게 가면은요 화장품 가게 가면은 여기에 이렇게 보잖아요. 이렇게 발색 보잖아요. 피부나 그런 거 힌트나 그거 볼 때 그거 보고 그럼 여기 되게 건조해질 때가 있어요. 피부 베이스나 뭐 그런 거 이렇게 발색할 이렇게 보면은 여기다 되게 건조해질 때가 있거든요. 건조했을 때는 이거를 많이 발라주면 됩니다. 저는 핸드크림 많이 바르는 편이에요. 네, 무슨 얘기 할지 모르겠는데 그래서 공개. 손톱은 진짜 완전 꽝이에요. 손톱도 지금 이만큼 길었었거든요. 조금 이거보다 더 길었었는데 이제 학교에서 학교에서 손톱 좀 많이 길었으니까 자르라고 해가지고 자랐습니다. 이게 핸드크림 매운 향기고요. 이거는 되게 그냥 이건 안 해지려도 되죠. 이건 향기는 근데 색깔은 하얀색입니다. 그냥 하얀색. 지금 여기로는 배경 때문에 초록 색깔로 보이실 수도 있어요. 근데 보면 하얀 색깔이고요. 그리고 얘는 향기가 너무 좋아요. 이거 요즘 아껴 쓰고 있는데 사르르 씌워봤다 톡톡 매끈 핸드크림 베이비 파우더입니다. 이거는 리마인 핸드크림. 이거는 따로 사용 설명은 없는 것 같아요. 얘는 향기가 되게 그런 거 있잖아요. 그냥 베이비 애기 발라주는 로션 같은 거 그런 냄새예요. 되게 좋은 것 같아요. 솜사탕 냄새. 되게 달콤하기도 하고 그런 향기인데 네, 이렇게 핸드크림 소개를 해드렸고요. 그리고 얘는 뚜껑을 잊어버렸어요. 뚜껑을 제가 대청소할 때 버리진 않았던 것 같은데 침대 아래에 있나? 어디 있는지 모르겠어요. 우선 뚜껑 없이 소개를 해드릴게요. 리마인 퍼퓸 에센셜 핸드 네일 크림. 이것도 따로 사용 설명서 없는 것 같아요. 이거 두 개 같은 제품이네요. 리마인. 뭐야? 무서워. 리마인 NST 드림. 똑같은 제품이네요. 근데 이거 되게 끈적끈적거려요. 안 좋은 점 되게 끈적끈적거려요. 왜 쓰러졌니? 이렇게 핸드크림 소개였습니다. 이 중에서 제일 강추드리는 너 왜 들어가? 네, 이 중에서 제일 강추드리는 거는 두근두근두근 이거 왜냐면 끈적거리지도 않고 진짜 안 건조해지고 그리고 손도 이렇게 하얗게 만들어줍니다. 나 배터리 다 닳았네? 안 건조해지고 되게 매끈하죠. 요즘 이거 많이 이거 조금 발랐는데 이건 조금 발라도 하얘집니다. 네, 그 다음에 이거 추천드리고 그 다음에 이건 그냥 이건 좋긴 좋아요. 그냥 한마디로 그냥 이거는 그냥 그저 그런 핸드크림. 왜냐면 이거 너무 끈적거려요. 이거 바르면은 이게 되게 끈적거리거든요. 목공풀 같이 있었으면 지금 조금 발라가지고 되게 끈적끈적거려요. 진짜 지금도 또 끈적끈적거려. 그리고 이상하게요. 이거 바르면 이렇게 빨갛게 부어올라요. 산지 일주일도 일주일은 됐나? 이거 유통기한도 아직 많이 남았고 사용기간도
제가 이게 막 이렇게 해서 그런가? 아 죄송합니다. 핸드크림 해주겠습니다.